ఓకే హాయ్ ఫ్రెండ్స్, ఇది మహేంద్ర భూమిపుత్ర 415 ట్రాక్టర్. ఇది మామిడి తోటలో దున్నంగా దీని సైలెన్సర్కు మామిడి మండలు తాకి సైలెన్సర్ డ్యామేజ్ అయ్యే అవకాశాలు ఎక్కువగా ఉన్నాయి. అలా అని సైలెన్సర్ తీసేసి నడిపితే ఎక్కువ సౌండ్ వస్తుంది, అలా మనకు డిస్టర్బ్ అవుతుంది. అందుకని నేను ఇలా ఆల్టరేషన్ చేశాను. ఇలా ఆల్టరేషన్ చేయంగా ఫుల్ వీడియో తీయలేకపోయా, ఎందుకంటే ఎక్కువ సమయం పట్టేసింది. మీకేమైనా డౌట్స్ ఉంటే నాకు కామెంట్ చేసి అడగచ్చు. ఓకే ఫ్రెండ్స్, ఇలాంటి మంచి వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి.